হ্যালো এভরিওয়ান, আসসালামু আলাইকুম, ঈদ মুবারক। কিতা খবর, সব ভালা আছইন নি? সবর ঈদ কিলান গেল? আসলে আমি ই ভিডিও একটা শেয়ার করার প্ল্যান আছিল না, আমি চিন্তা করিয়ার ভিডিও একটা শেয়ার করতাম নি না কিতা, বিকজ একবারে নাইসলি ভিডিও নিতাম পারছি না, খুবই র্যান্ডমলি ভিডিও নিছি। দেখা গেছে ঈদর আগর দিন তো ক্লিনিং বা রান্দা বাড়ার ব্যস্ততায় গেছে, আর অত গরম আছিল কিতা আমরা, মানে প্রপার দেশর লাখান গরম। আর দেখা গেছে বাচ্চা লইয়া বেড়াছেড়া, এরপরে শপো দৌড়াদৌড়ি, ঘরো আওয়া, মানে সবতায় মিলাইয়া কুকিং ক্লিনিং কিচ্ছু নাইসলি করার মতো আমি টাইম পাইছি না। তারপরেও আমি দেখাইমু আসলে টুকিটাকি আর কি, মানে ঈদর আগর দিন বা ঈদর দিন আমি কিতা করলাম না করলাম। সো ইনো ফার্স্টে দেখাইছি আমি আগর দিন আর কি, শপো গেছলাম, গিয়া বিফ আনলাম, আনিয়া রান্দা বাড়া করি লাইছি ঈদর আগর দিন। আর বিরিয়ানির মিটও আমি রাত্রে ভুনা করি রাখি দিছলাম। আর ইটা ঈদর দিন সকালে গেছলাম ভাইতা ঘরো, গিয়া নাস্তা করলাম, দেন ভাবি দিকে বিরিয়ানিও করি লাইছি, সো হালকা নাস্তা করিয়া বিরিয়ানি উরিয়ানি খাইয়া আইছি। দেন ঘরো আইয়া হান্দেশ করলাম, মুসলার হান্দেশ করলাম। And as usual আমি যে কইয়ার নানি আমি ক্লিপ নিছি না, আমি মুসলার হান্দেশও করছি, দেন আমরা ফিটাও করছি, তারা ভিডিও নিতাম পারছি না। অ্যান্ড then আমার বিরিয়ানি দেখিলাক্কা, আমি বিরিয়ানি কিলা বানাইলাম। এরপরে আমরা ঘরো আমরা কুরবানির মিট আইছে, সো হকলে মিলিয়া কুরবানির মিট কাটা বাটা করলা। আর আমি কইলাম, "আমারে ফ্রেশ মিট কতখান দিলাও, আমি রান্দিলাই, সবে ফিটার লগে ফ্রেশ মিট খাইলিবা।" সো আমি প্রথমে এক তরকারির মিট নিয়া মজা করি রান্ধিছি। অ্যাকচুয়ালি আমি ভিডিও নিছি না, সবে খাইয়া কইছইন beef plus beef রান্ধিছিলাম সাতকরা দি, আর মিট রান্ধিছি নর্মালিও একটু শিরা উরা দিয়া মজা করি রান্ধিছি। সবে খাইয়া কইছইন খুব বেশি মজা অইছে। আর অউ আছিল আমরার সব কুরবানির মাংস কাটা বাটা করিয়া সব গেস্ট অকলরে বা আত্মীয় স্বজন বা সারারে আমরা বাটিয়া দিলাম, নেইবার অকলরে বাটিয়া দিলাম। ঈদে আসলে বেরি দেইন বেশিরভাগ মানুষেও। এরপরে সারা গেস্ট যাওয়ার পরে রাত্রে ভাবি, ভাই ভাবি আইছলা, সো আমি কইয়ার আমি মেহেন্দি উন্দি মাখার টাইম পাইছি না। এরপরে ভাবি কইলা আমি মাখাইয়া দিলাই। সো যে কুইক করি ভাবি আমারে মেহেন্দি মাখাইয়া দিছইন রাইত 11টার দিকে। Thank you ভাবি। লাস্ট মনে হয় দেশো থাকতে ইলা প্রপারলি মেহেন্দি মাখছি। By the way, সবর ঈদ কিলা গেল জানাইবা। আল্লাহ হাফিজ।